이런 식으로 잡아주시고요. 벽도 이제 슬쩍 이제 다른 약간 회색 계열, 네, 회색 계열로 어두운 부분 살짝 들어가 줄게요. 분무기를 한번 뿌려야겠죠? 네. 다 말랐겠죠? 많이 뿌리지 마시고요. 네. 이렇게 요런 느낌에서 이제 뭐 소금을 사용하셔도 좋고요. 네. 소금기가 약간 소금을 뿌리셔도 괜찮을 느낌이에요. 네. 똑같지 않아도 상관없습니다. 네. 느낌만 우리가 너무 그 수차를 하면 너무 사실적인 거에 얽매이는 경우가 있는데 이제 사실적인 것보다는 그림적인 거를 조금 더 신경 쓰시는 것도 좋은 방법이에요. 그림적인 것. 네. 그림적이라고 하는 거는 개성이 있는 자기만의 어떤 그런 느낌들, 네, 그런 것들을 나타내죠. 이렇게 벽이 그래도 조금 세월의 흔적들이 보이는 벽이에요. 이 그림은 항상 이렇게 뭔가를 연상하게 하고 생각하게 하는 어떤 그런 점이 있거든요. 아니면은 작가가 의도하는 어떤 그런 느낌들, 그런 것들을 나타내주는 하나의 기술적인 방법들이 있죠. 그 중에서 이렇게 시간이 흐르는 어떤 그런 벽들, 금방 새벽이 아니라 시간이 흘러서 형성된 벽들의 느낌에서 뭔가를, 예, 느낄 수 있겠죠. 세월을, 시간, 그죠? 네, 여러 가지 그런 감정들을 느낄 수 있는 거예요. 그래서 장미가 있고 가방에 장미가 담겨져 있고 벽은 오래됐고 꽃잎이 떨어져 있어요. 그리고 가방이 그 장미가 꽃병이 아닌 가방에 놓여져 있다는 거, 뭐 여러 가지 그런 상황들을 재미있게 추리해서, 예, 그림을 읽어 나갈 수 있겠죠. 그런 방법을 사용해서 그림의 언어들을 하나씩 만들어가는 거예요. 자, 오늘은 여기까지 하고요. 다음 시간에 다시 한번 할게요. 네, 감사합니다. 여기까지 한번 해보세요.